各位聽眾，歡迎我來檳城的，這个是啊 Queens Bay 的 Starbucks 個口，嘅落做起厝佇邊仔位。代表當今我的特別嘉賓就一間現場特別嘉賓有啊，這个佮了老趙，佮了微微娃娃。 Hello，大家好。了閣有查某來。 Hello，大家好。了閣有我等你行到去，閣有雲吞。 Hello，大家好。雲吞到佗佗來？就好。食幾碗了雲吞麵？啊，兩碗。兩碗爾。了閣我的大翁。 Hello，大家好。我同我講聽一個故事啦。我去食咧 Nyonya food 了，嗰啲咩啊 hot wok 位啊。阿玲來啊！哈，玲來啊，阿玲阮來啊。了到底 hot wok 位食啊，我出來是欲來 Queens Bay 嘛，了我門口就欲坐一水車，了門一水車較新。會講阿玲。對啊。我來了。你講話坐我的車。我知我知個坐。會使會使。了啊，這阿玲把你個來。北京啊，長啊死啊，妖怪。外口。了，閣有閣有隻老的隻珊瑚。啊，行咗好大家。好好好。欲買有400個。我買差不多200塊，200塊 US。啊，我買400個我就買啊，美金，啊毋是 ringgit。你用想法啦，最愛。價錢爬關451。安怎毋是是新的咩？這个。喂，新聞咯。個叫你個曉個搞曉，超級。沒事，然後頭仔個，頭仔就來 Starbucks 時候開門啊，小囝弄到伊个 Starbucks 的招牌者，我喇叭較大聲啦，你看彼邊，當今我佇店內面，看彼店內面，閣聽著我喇叭就是囡仔，啊，蝦米？叫 kopi 啊未？啊未叫過，無會無會拍水來。你想你成日來抄管了，閣看啦，閣看伊買後尾有家的哦。真有人會無叫。了啊，當今我差不多欲去啊，嚇差不多走的內面的人成個是。去內面哦。欲入去內面較大聲哈。去。 Sorry 啊，sorry，淡仔無你規 custom 是一道衝過去。規 custom 一道衝水啊，當然現時就不來掠我了。走袂用，閣袂走哦，閣比食了，閣毋堪欲走。哎呀，死我等我閣等。我等我的這个閣滴滴滴滴滴。大家會了無？啊，了等者，啊，閣有淡仔我去食啊，鹹食啊，食娘惹食，你剛剛講咧食咩？阿嬸係。一個咩個？布雷干啊，鵝腸，個咩啊？個人來，個人來啊，個人來啊，現場。你是？你毋捌來過哦？淡仔你是淡仔佇佇 Facebook 有講的毋是啊？是是你 Twitter 的？哦，OK OK。等陣，你我當然你落掉，我當然你落掉。我是咪姑，你名咩？無名。我名無名。你呢？你呢？無名無名無名 girlfriend。歡迎，你是唔是講淡仔講欲來搞翕攝影嘅？哦，來搞咩攝影機？來啊來，叫拖舊伊來坐，我欲來共殺落。拖舊伊來坐，你聽邊咧學見到久了，這是現場，有介奇怪呢。聽邊咧福建聽偌久啊？聽真正久啊！古早做工的時，我的朋友介紹我，then 聽一陣仔停，免過啊，過來聽過轉去咯。哦，你咧你有對聽？啊，當時啊。有當時聽，閣一句，閣一句。啊，我想閣別人。來來來。該翕攝影這是無名佮，欸，死我喙佇咧講話著，來回過。有無？啊，OK，無名來坐坐坐。今日咧店戲我買一開。係咧，無 OK OK。無啦，咱咱一人食啊，一人爭去買。啊，一人食地爽的，簡單講。開兩刀。開兩刀。咁咪開兩刀，攏講咩？哦哦哦哦， OK，咱我問你新椒者，新椒無名。無名。我會介紹，看你知面就你聽隻歌嘛哦，你嘛知咯，你捌聽過微微娃娃哦？聽過聽過。嗱，一見到微微娃娃，佢哋面有冇落錢呢？這間是阿玲，這間是阿玲，查某，查某會聽到聲的啊！你個個啊鬼咧？你記北京落的時？第四個故事了，第四個故事了。你無聽的時故事？Maybe maybe 我毋敢聽啦。接落來 episode 個啦，我無聽，伊會幾個個啦我。我都欲舉這錄音表去伊個機房的，你試試追。哦阿多小弟，Hello，你名咩？我哋錄掉。志中凡。志長凡，歡迎歡迎。哇，這人來本了咯。當佢山山虎。我對你係龍咩？這個亂的咯，我剛剛聽。咱當然聽著錄音人就是只線的，你攏袂看著的事。我就是超多頂，就是超多頂爾。了啊，這個禮拜話題有呢？這禮拜我咩話題？這禮拜有咩話題？Hello。今日人跟你講話來啦。OK，我欲去啉咖啡啊。我欲去啉咖啡啊，當今。我頭仔你是佇 Twitter 會看著啊？佇 Twitter 會看著。我 Facebook 都無人來，我就是 Hello，你是哦，我那囝，Hello Hello，來來來來來，一舊年來，哇那來那，哇那來那誰啊？我這，啥物件？我講你小幫人出來。你見啊，那個我今晚慢慢進去，當今啊，換那囝話你個來，無名佮無名個 friend 總是來，當然那來那一人啊。我個拍廣告就我 computer 喺邊咧，學記得轉過去咧，後尾可能看。番仔囝，番仔囝，你是啊？到底 Facebook 有時講你欲來啊嘛？你幾時聽？去聽這久咩？啊，我聽有半年啊。聽有半年啊？了。了，就是介紹你聽。啊？啊，我是名番仔囝咯。啊，就是介紹你聽。我是我朋友介紹我聽。哦。啊。了，這這個是珊瑚。珊瑚。啊。老椒。面色。較早去 Florida，咱上次捌予對過。 OK，咱說第二輪去買水，第二輪去買水。了啊，阿多小職場反是，你是毋是頂日來講過一道啊？職場反。啊，對對對。來看我。好，OK OK。這人哦。你比阿多人豆來講，你講比阿多，你 video 下。Anyway，我諗無想到講欲落過，特別就講講欲落，就敢若人來喎。哦。嗱，唔係，唔係講應該，我這坐教就開麥，按呢濟人來啊。咱這咧看記者來翕相個了。啊。其實我一路來無讀書的，時間愈來愈了。是咯是咯，我大地。無法度，無法度。你啊，市場飯哇！這濟人，啊！這所有的店今日來接，所有來看我無？來看我無？來看我無？嗯。我講咩？我欲話題，我欲話題嘅是講。啊？講about gathering。講about gathering 嘅啊，特特別講 gathering 啊嚇，無人來。等我看 level 會。是別得忙上亂咯，我驚我上亂，我本來想想欲去南邊那邊閣無位置，哪來哪濟人？我該吹單呢，我攏攏你去搞咩啊？可能。來，但我袂，因為一種彼个。啊是，啊是我家己去，我毋知記，我毋知伊是啥物來。未 pause 就是欲買個接線。我會 pause。tapi 我 pause 我就 edit，所以我就袂熟，我就 edit。也得去買咯。對，攏住，攏共我講看，看我 computer 啊。後面咧個邊個飛機，個飛機，包山包海個啦有啦，個氣球，個飛機，個巴士，淡仔個馬達車。個落海，落海無落掉個在。欸，攏共我交看我物件者，先我去 order 咖啡。一個目睭看了，我加嘅。係咪？那大媽就開門就你啊小囝弄佇咧擺，我一頭撲起，甲流較大聲的。我欲去買咖啡啊！死人看就去玩咧這位。哇！小 circus 來玩個這，去當今我欲去買水啊！來啊來啊來啊！哦，哪個啊？OK，我背名，我背簡單的就得啦。OK，我當然接來到啲啊，接來到啲 Starbucks 上面買咖啡。但是講我有興趣欲揣我，你塊電話是017-502-66302。你吹水啦，阿姐，咪記得啊啊啊 ice 我袂干焦 green tea ice 喎，我買，按怎我買我買我買有咧牛奶。我買干焦 tea，是我比較 order。Do you have Okay, do you have anything like iced tea? Can you make the Tazo tea iced for me? Yeah. Do you have that one? The one that's like sour. Sour passion. Yeah, yes. That one? Yeah, that's good. Lemonade? Okay, sure. 不夠介紹。繼續。兩幾鐳啊？10塊啊？如果天光，天光。天光，我10塊。 OK，當若是條只線咧，曉聽講聽啊，我閣莫 edit 喎，我閣分段 edit 喎。莫 edit 啦，一頭放出去。一頭啦嚇，你講啦，聽下個 live live 嘛。這是攏無趁來啦，哦，你好啊！哇！我大翁好是真的款啊！ Thank you，Thank you。感謝感謝。欸，咱咱對面賣，咱就對面獨獨外口，咱上一人啊，賣到內面。 Thank you，你請你請。會來外口的啦。燒賣啥物？欸，你你無你無你無啊麻麻粿啊啊做粿。大魔做粿。大魔我我啊咩咩啊糯米做粿。糯米做粿無通出來看我，你要去揣伊袂咩？欸，啊，無彼往去厝揣。會使 L I。毋知我毋知做粿便當使看人哦。便當的啦。啊。我都無便當的來咯。我喙較焦爾，一頭一個嗰邊。唔知無可能做呢個飲酒啊？老人人老啊，是特別飲酒。人老啊，咩幾歲呢？伊嘛四歲咯。我共伊病歲。我若病歲小學。Oh, this one for me, oh, so special. 真得意啊！你看到？我 passion fruit with lemonade 咧，啊無 tazo 咧，passion 的 tazo。straw 呢嚇，straw with 素草。Did you buy straw？你係 straw 咩？我都係糖。糖無蝦米。嗯。可不可以我等啲等啲聽掉？毋知攏聽會著，希望攏聽會著啦哈。聽袂著就煞啦，這是攏無趁來的人，我是予人好心做予人聽，若茫嫌。嗯，你面真係久。嗯，sedap nya。好了好了。我就鍾意 Starbucks 係貴。我開門啊，咯。個幫雲阿瓜。姐姐人叫我開房。哎，哦，一爽咧，我買走啊，就正。哦。爽啊，歡迎。當然，咱往這條，你講若是無趁來咧，當然聽俗者咯。莫若無名。等我看，我我欲予你名，你你你想著你欲想變變聲，我差毋多欲予你啊。無名有人本了。我看，設計一條誒，我好是條誒。啊，OK 來啊，三，嚇？咱咱咱四粒，咱六咱咱六六粒拍死人，啥炸彈的呢？OK，來坐落來啊，當金毛人。我當今是買上就是放起去啊，馬上就放起個放壓位啊。伊攏真咧會，我真咧會，我聽袂著亂聲。來來，不不方位先哦，看四個人。來四個人，四個人來，尤其是四個人來坐共我者，咱來傾偈。啊！你講，頭先你講是，你講做工的朋友介紹你。我去擺破到。來來來，哦，來來來，看我來看我。唔係嚇我啊！你咩？我本夜坐喺 baby 嚟。了？嚇！我驚等你走走去，等你無方便。哦，我想你驚你 baby 看到我驚。伊捌講爸爸為什麼他講錯話的？你聽話者，我落去啊。 OK OK OK，好，咱來聽。哎呀，哎呀，各位聽眾，我咧我來邊咧好聽的節目。這是鬼的，這是。這擺我人袂講鬼的故事。啊來啊來啊！驚無驚？感謝你來收聽邊咧好聽的節目，我逐逐禮拜無久無久一擺一擺，無久一擺，一久久一擺講一道鬼故事。伊講，你你你幾歲？ 3歲。三歲，三歲都三歲再聽。我老尾無愛聽了，這時候我就覺起來。啊啦，你 OK，你你你按怎？你講咪跑道時，跑道時，按怎聽著邊咧學嘅呢？嚇？你講那跑道，你講做咩跑道？我是淡仔去下頂跑道。哦，來看我，來看我，來看我。啊。了了無，你講頭一擺是按怎聽著，按怎聽著揣，按怎揣著邊咧學嘅？我覺得是我用 Facebook 真久咧，是 last year 用咧。So but 啊，頂 last year 是有我 friend invite 我入邊咧學嘅，不過我毋知是啥物空頭本來，所以我無記聽。Since then last 半年前是我一個 friend 講，欸，有好鬼故事真好聽的，啊，個內面我刺激嘛，suka 聽鬼故事嘛，所以來入去哦，所以 record 你 app。誒，逐個 episode 的物件咯，逐個 show 個了落去啊。你是放到你 phone 裡聽？你 phone 裡家己聽，一要車家己聽，但是笑我邊人講我痟的。你人咧，你人咧，你人怎揣著？你就是硬硬拖來聽啊？啊，我是我是拖來聽哦，伊無蝦米愛聽，但甚至我聽你到底放較大聲去聽哦。你聽幾個？你驚啊？好，來看我，看我來。你你頭一擺聽著是是就是介紹你聽，怎會揣著呢？啊，我朋友介紹我聽，聽咧臭啊。臭啊，episode 啊。最 popular 誒，最 popular 條，你聽到久啊？你講？古早聽的時是，因為你介紹我聽的時是聽臭啊聲哦，then 過啊一站個無蝦米聽，then 一年兩年前嘅時，閣再實聽過，實聽過對哦。啊！這頂到頂到我我對來是你你無無來密我，你頂到時你毋知我過來是，毋知真正是呢？毋知講你點來？我毋知我對來。見唔著？電話位開到夾拍倒落去你，將你卜卜擔起一定。你是啊啊，就是這你你就是阿多共你介紹你聽啦，阿多小弟這場飯，哈？啊咪第一前就聽，我一年前就聽了。你看那小歌較大聲，過人講話。你看，啊哎呦買了是 crash server 遐頂。你袂必要緊啊！這是頭一擺我人 meet of unofficial，我昨暝昨暝我你個教呢，所以若是講咱就是欲拍電話，遐我電話是，等下飛機過去先。機過。飛機。我是當時到佇咧 Queensway 外口 Starbucks 外口的坐條，了我電話咧是017。5026302，哈，是啊啦，甲來寫起來，啊，九加九有誒九加二九加二一號，017，哦是啊，甲來寫起來，017 502 6302 502啊，6302啊，017啊， 017就對。然後把那個 set up 了，逐晚把那個好勢，早起把那個買呢，但我昨暝把那個搞了就知哦。啊，欲 prepare prepare，嗯，我十節呢無得。昨暝6點啊，無9點半差不多呢，9點半。昨暝9點幾啊，真歡喜啦！我 send 入 Facebook。我看到，我看到，我無人 reply，無人 update，你 status 是按怎？我毋知你。我到底飛機定是。飛機定，但12點時我過去，我帶我的 baby 過去，去邊佚佗行行，我講欸應該是無 flight 來啦，because 兩個 last 兩個 flight 是 from KL 的嘛，一個是 AirAsia，一個是 Malaysia 啊馬來嘛，但看無愈有別個刺激的人物個了。哦哦。拄記記者無來，干焦我一人爾。有人來接我，有人來接我。我嘛來接我。我出了無無無。無無無無。要緊啊！係咪？你叫我人買件花嘛，買翕相嘛。買件花殼。花殼你又買。都是都是都是。我朋友個 friend 幾若你叫我 suggest 講件這個這家開啊。對咯，等跑到個誒，特別我，哎呀，我電話我我 phone 滴滴滴滴滴滴，我怎麼會記一個？我攏無寄來啊！我安全套無寄來。這攏你用嘢啊？但你車咧講用嘢啦。慢幫看，無我無寄來，我一個 plastic，一個 plastic 的籠下下落去，彼時個袂彈滴滴答答滴滴答答呢。雲吞來一陣。雲吞來，對。啥物件？這洗手的。你雲吞呢？雲吞是條啲來揣我的，就係雲吞。是這這飛機，這咩？這飛機，這飛機。啊，對。那時候我吞本地是欲11月時個來，無10月尾哦。嗯，對。10月尾中啊，你看。啊，10月中咧來咧，我講講了未來咧18歲了，我想換我 plan 去。啊，了我的飛機票訂了，啊，還鐳了，袂使啊換了。你這啥物實在好聊的？這個是 ice lemonade。哦，實在好聊的。我我不我是參 lemonade 參啊，一個大洲的 passion。哦，OK OK。好，你啉一喙啊？我該喙焦了。OK，但我報告我電腦去啊，所以若是人出去欲來，就是欲來揣我的時啊，毋是揣我，就是哈，無來無來，無來，特別我係當我當係落了還是放去啊，啊，所以我當佢，我外口食食老抓的，個人去厝到這邊。較大聲，OK，買啊，煞袂使小久啊，20幾分鐘夠啊啦。OK，咱放起去啊，放伊個時間來啊，揣我人啦哈，啊去 Facebook 啊，無就是去邊個福建 .com 位啊，call 我電話，過來 contact 我。OK，拜，各位聽眾再見。再見，拜拜。拜拜，拜拜，拜拜，拜玫瑰。這邊都要。拜。拜啊，琴日你亂一個人聽，老興。哦。 OK，拜。